డాక్టర్ గారు మా అమ్మగారి వయసు 48 సంవత్సరాలు. తనకు వారం రోజుల నుంచి విపరీతంగా దగ్గొస్తుంది. అలాగే లాలాజలంతో పాటు కఫం కూడా ఎక్కువగా వస్తుంది. ఈ లక్షణాలు ఏమైనా టీబీ అయి ఉండొచ్చా? ఇప్పుడు మా అమ్మగారికి ఉన్న సమస్య ఏమిటి? తనకు ఎటువంటి చికిత్స ఇప్పించాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. సాధారణంగా టీబీ అనేది దీర్ఘకాలికమైన సమస్య అండి. అంటే మనకి వారం రోజుల్లోనే దగ్గు రావడము, కఫం పడడం అనేది చాలా రేర్గా మనం చూస్తూ ఉంటాం. ఎక్కువ శాతం మందిలో ఏంటంటే మినిమం 3-4 వారాలు దగ్గు రావడం, కఫం పడడం, సాయంత్రం అయ్యేసరికి జ్వరం రావడం, ఫీవరిష్గా అనిపించడం, ఆకలి తక్కువైపోవడం, బరువు తగ్గడం, ఇవన్నీ టీబీకి సంబంధించిన లక్షణాలు. ఇవన్నీ ఏంటంటే ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం జరుగుతాయి అన్నమాట. కానీ ఇప్పుడు ఏంటంటే స్టిల్ చాలా వైరల్ ఇన్ఫెక్షన్స్ వాతావరణంలో ఉన్నాయి కాబట్టి ఫ్రీక్వెంట్గా మనం బయటకు వెళ్ళినప్పుడు, ఏదైనా ఫంక్షన్స్ అటెండ్ అయినప్పుడు, లేదంటే పిలిగ్రిమేజ్ వెళ్ళినప్పుడు ఈ వాతావరణంలో ఉన్న వైరల్ ఇన్ఫెక్షన్స్ కావచ్చు, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల కూడా మీరు చెప్పిన సిమ్టమ్స్ కనిపించవచ్చు. సో సాధారణంగా ఏంటంటే ఏ రకమైన ఇన్ఫెక్షన్ అయినా కానీ, వైరల్ ఇన్ఫెక్షన్ అయినా కానీ, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అయినా కానీ మనకి ఎంట్రీ నోస్ నుంచి వెళ్తుంది కాబట్టి ఫస్ట్ ముక్కు, దాని తర్వాత గొంతు ఎఫెక్ట్ అవుతాయి. జలుబు రావడం, తుమ్ములు రావడం, గొంతులో నస అనిపించడం, దగ్గు, విపరీతంగా కఫం రావడం, లేదంటే గొంతు నొప్పి రావడం, ఇవన్నీ ఏంటంటే బోత్ వైరల్ అండ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్కి సంబంధించిన లక్షణాలు. మీరు చెప్పేది 1 వీక్ కాబట్టి మోస్ట్లీ ఇటువంటివి ఏమన్నా ఉన్నాయేమో చూసుకోవాలి. సో ఒకసారి బ్లడ్ టెస్ట్ చేసి కంప్లీట్ బ్లడ్ పిక్చరు, సిఆర్పి, ఎక్స్రే తీసి చూసుకున్నప్పుడు మాత్రం డెఫినెట్గా మనకు తెలుస్తుంది. అంటే ఏదన్నా ఇన్ఫెక్షన్ ఉందా, లేదంటే న్యూమోనియా ఏమన్నా ఉందా, లేదా మీరు అన్నట్టుగా ఏమైనా టీబీకి సంబంధించిన లక్షణాలు ఏమైనా కనిపిస్తున్నాయి మనకు క్లియర్గా తెలుస్తుంది. అట్ ది సేమ్ టైం స్పూటం మనం కల్చర్కి పంపించినప్పుడు అది బ్యాక్టీరియా వలన, వైరస్ వలన, ఫంగస్ వలన వస్తుందా, లేదా టీబీ అనేది కూడా మనం దాంట్లో క్లియర్గా ఐడెంటిఫై చేయగలం. ఒకసారి ప్రాబ్లం డయాగ్నోస్ అయ్యాక దానికి ట్రీట్మెంట్ చేయడం చాలా ఈజీ అండి.